లెవెల్ 2 క్లాస్లో 2వ అధ్యాయం 4వ రోజు అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम हरे राम राम हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे हरे राम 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 हरे हरे. అందరికి సో ఆల్మోస్ట్ 50 శ్లోకాస్ వరకు చూసాము. మరి ఆత్మ అంటే ఏమిటన్నది చూసాము. ఆ తర్వాత ఆత్మతత్వం ఏమిటో చూసాము. మరి బుద్ధి యోగం అంటే ఏమిటో చూసాము. ఆత్మకు చావు లేదు అన్నది చూసాము. మనం ఈ శరీరం కాదు ఆత్మ అన్నది చూసాము. పాత బట్టలు తీసి క్రొత్త బట్టలు వేసుకున్నట్లుగా ఈ శిథిలమైన శరీరం వదిలి వేరే శరీరంలోకి వెళ్తాం అన్నది చూసాము. మరి బాల్యం, కౌమార్యం, వృద్ధాప్యం ఇవన్నీ స్థితులు దాటి ఎప్పుడైతే ఈ శరీరం శిథిలం అవుతుందో అప్పుడు మరి ఆత్మ అన్ని ఆత్మ కూడా ఆ శిథిలమైన శరీరాన్ని వదులుతుందన్న విషయం చూసాము. తర్వాత బుద్ధి యోగం ఏమిటి? కాబట్టి మరి నీ స్వధర్మాన్ని నువ్వు పాటించాలి. స్వధర్మం పాటించకపోతే పాపం వస్తుంది. వీళ్ళందరినీ చంపడం వల్ల పాపం కాదు, నీ డ్యూటీ నువ్వు చేయకపోతే నీకు ఫస్ట్ పాపం వస్తుంది. నువ్వు వెళ్ళిపోయావంటే అందరూ నువ్వు అపకీర్తి పాలై నిన్ను అందరూ నిందిస్తారు, భయంతో వెళ్ళిపోయావని. ఇంతకంటే క్షత్రియుడికి మరణం, అపకీర్తి కంటే మరణం బెటర్ అని కూడా చెప్పారు. సో ఇప్పటి వరకు నీకు సాంఖ్యయోగం చెప్పాను, ఇప్పుడు బుద్ధి యోగం గురించి చెప్తానంటూ కర్మయోగం గురించి చెప్పడం బ్రీఫ్ గా జరిగింది. ఏది? నువ్వు మరి ఫలాపేక్ష లేని కర్మ రూపంలో నువ్వు పని చేసావంటే నీకు ఎటువంటి బంధాలు, పాపాలు, దోషాలు, పుణ్యాలు ఏది కూడా రావు. ఫలాపేక్ష వదిలిపెట్టావంటే నీ డ్యూటీ నువ్వు వెళ్ళి ఫలాపేక్ష లేకుండా నాకేదో రాజ్యం కావాలి, శత్రువులను చంపాలి అనే ఫలితం కోసం కాకుండా ఇది నేను రాజుని, నా బాధ్యత ఏమిటి అంటే రాజ్యాన్ని కాపాడుకోవడం అనే భావంతో నీ డ్యూటీ నువ్వు చెయ్యి, అంతవరకే అని చెప్పడం జరిగింది. సో అలా ఎవరైతే చివరికి ఏం చెప్పారు? ఎవరైతే మరి మోహం లేకుండా, ఇది చాలా లాస్ట్ కి ఏం చెప్తారు అంటే ఎవరైతే మరి ఇలా ఈ భావంతో, సమభావంతో భక్తులు వీళ్ళంతా కూడా కర్మఫలాల నుంచి విముక్తులయ్యారు. ఆ రకంగా జనన మరణం నుంచి కూడా విముక్తులై వాళ్ళు దుఃఖం లేని స్థితికి వెళ్ళారు అని చెప్తూ
ఇలా ఈ రకమైన సమత్వంతో పనిచేసే వాళ్ళు ఈ జన్మలోనే శుభ అశుభ ఫలితాల నుంచి కూడా విముక్తులవుతారు అని చెప్పారు. కాబట్టి ఆ విధంగా కర్మ చేయడానికి ప్రయత్నించు. ఏదో లాభం కావాలనో, ఏదో నష్టం వస్తే ఏమైపోతుంది, చేస్తే వీళ్ళు పోతారా వాళ్ళు పోతారా, అది కాదు నీ డ్యూటీ. ఇప్పుడు నీ డ్యూటీ నువ్వు ఉండి యుద్ధం చెయ్యి. ఎదురొచ్చిన వాడితో యుద్ధం చేయడం నీ డ్యూటీ. కదా తర్వాత ఏం జరుగుతుంది అనేది, ఏం వస్తుంది ఏం జరుగుతుంది అనేది కాదు. అది ఏమిటి, ఇంకా ఏమన్నారు, కర్మ ఫలితాల మీద నీకు హక్కు లేదు, కర్మ చేయడం వరకే నీకు ఆ హక్కు. అలాగని ఏ కర్మ పడితే ఆ కర్మ చేసేయొచ్చు అన్నారా? లేదు. నీ స్వధర్మం ఏమిటో అది చెయ్యి అని కూడా చెప్పారు. కాబట్టి భక్తి యోగంలో నియుక్తులై మహర్షులు ఈ విధంగా జనన మరణ చక్ర నుంచి విడుదలయ్యి దుఃఖరాహిత్య స్థితిని పొందుతారు అని చెప్పారు. సో మోహారణ్యాన్ని ఎప్పుడైతే దాటుతామో అప్పుడు మరి విన్నదాన్ని పట్ల, వినవలసిన దాని పట్ల ఏదైనా సరే మనకి విరక్తి, అంటే దేని మీద ఆసక్తి ఉండదు. విషయాన్ని వింటాం, అంతవరకే చేయవలసింది చేస్తాం. ఈ మోహాన్ని దాటిన వాళ్ళందరూ అలాగే ఉంటారు అని చెప్పారు. సో కాబట్టి నీ మనసు ఈ వేదాలు, అది చేస్తే పుణ్యం, ఇది చేస్తే పుణ్యం, ఆ పుణ్యం వస్తే నీకు గొప్ప అధికారం వస్తుంది, స్వర్గప్రాప్తి వస్తుంది, ఇవన్నీ వాటి వల్ల నువ్వు ఎఫెక్ట్ అవ్వకుండా, అంటే మరి అందుకే కదా పుణ్యం వస్తుందా పాపం వస్తుందా అని ఆలోచిస్తున్నాడు. ఇవన్నీ వేదాలు కొన్ని చెప్తాయి, కానీ అవి కాదు. నువ్వు ఎప్పుడైతే ఈ సమాధి స్థితిలో నువ్వు ఆత్మానుభూతి అనే సమాధిలో స్థితమైనప్పుడు నిజమైన దివ్య చైతన్యం ఉన్నవాడి అవుతావు. అంటే పుణ్యంలో తప్పే ఉంది అంటారు. తప్పేమీ లేదు, కానీ అది కూడా ఒక కోరికతో. ఎందుకు? స్వర్గప్రాప్తి కోసం చేస్తున్నావు. ఆ స్వర్గప్రాప్తి ఎన్నాళ్ళు? పుణ్యం కరిగే వరకు ఉంటుంది అంతే. కాబట్టి నువ్వు ఏ కోరిక అనేది పక్కన పెట్టి, నువ్వు ఎప్పుడైతే నీ కార్యం వరకు, నీ డ్యూటీ వరకు నువ్వు చేస్తావో, చెయ్యాలి కరెక్ట్గా నా డ్యూటీ అనుకుని, అప్పుడు నువ్వు ఆ దివ్య చైతన్యంలోకి వెళ్ళగలుగుతావు క్రమేణా అని చెప్పారు. కాబట్టి అర్జునుడు ఇప్పుడు అడుగుతున్నాడు అనమాట. ఈ స్థిత ప్రజ్ఞని, ఇది కూడా బ్రీఫ్ గా చూసాం. ఈ స్థిత ప్రజ్ఞులు అనే వాళ్ళు ఎలా ఉంటారు? వాళ్ళు అంటే ఇంత బ్యాలెన్స్డ్ గా సమత్వంతో ఉండాలి అంటున్నారు కదా, అందుకని అడుగుతున్నాడు. ఈ సమత్వంలో ఉన్న వాళ్ళు అసలు వాళ్ళ లక్షణాలు ఏమిటి, వాళ్ళు ఏ రకంగా మాట్లాడతారు, వాళ్ళ భాష ఏమిటి, ఎలా కూర్చుంటారు, ఎలా నడుస్తారు, అసలు వాళ్ళు ఎలా ప్రవర్తిస్తారు అని అర్జునుడికి కూడా మనలాగానే సందేహం వచ్చింది. స్థిత ప్రజ్ఞస్య కా భాష సమాధిస్తస్య కేశవ స్థితధీ కిం ప్రభాషేత కిమాసీత వ్రజేత కిం. సో అంటే ఈ స్థిత ప్రజ్ఞులైన వాళ్ళు, వాళ్ళ భాష ఏమిటి, కా భాష, వాళ్ళ భాష ఏమిటి, సమాధిస్య కేశవ, ఇలా సమాధి స్థితిలో ఉన్న వాళ్ళు స్థితధీ కిం, వాళ్ళ ఇలా స్థితమైన స్థితిలో సమత్వంతో ఉన్న వాళ్ళు కిం ప్రభాషేత, వాళ్ళు ఏం మాట్లాడతారు, కిమాసీత, వాళ్ళు ఎలా ఉంటారు, వ్రజేత కిం, ఎలా నడుస్తారంటే వాళ్ళ నడకని గురించి కాదు, వాళ్ళ ప్రవర్తన, వాళ్ళు ఏ రకంగా ప్రవర్తిస్తారు అంటున్నాడు అన్నమాట. సో ఇక్కడ ఆన్సర్స్ కొన్ని నిన్నటివి వచ్చాయి కదా, చూద్దాం. నాగరాజ్ ప్రభుజీ, కర్మయోగం పూర్తి చేయకపోయినా వృధా పోదు, దోషం లేదు, భయం నుండి వెరీ గుడ్. స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్ అన్నారు. కొంచెమైనా ఈ మార్గాన్ని ఫాలో అయితే మరి ఎంతో భయం నుంచి కాపాడుతుంది. ఇంద్రియ సుఖాలు, త్రిగుణాలు, విదిక్త ధర్మాలు, సమత్వమే యోగం. వెరీ గుడ్. భక్తి యోగం, మోహారణ్యం, ఈ విషయాలు చూసాం. వెరీ గుడ్. భువన మాతాజీ, మనం పాత బట్టలు విడిచి కొత్త బట్టలు ధరించినట్లుగా ఆత్మ శరీరాలు మారుస్తూ ఉంటుంది. దేహినోస్మిన్ యథా దేహే. వెరీ అది మనం వెన్స్డే క్లాస్ లో మొదట్లో చూసాం. నందిని మాతాజీ, స్వధర్మం గురించి అర్జునుడితో కృష్ణుడు చెప్పాడు. గుడ్. మనం లాస్ట్ లో స్వధర్మం గురించి చెప్పారు. స్నికిత మాతాజీ, భోగానుభవాలు, సంపదలకు అట్రాక్ట్ అయిన వాళ్లకు భగవానుడి భక్తియుత సేవలు వాళ్లకు ఉండవు. కరెక్ట్. అది కూడా మనకి భగవంతుడు క్లియర్ గా ఒక శ్లోకంలో చెప్పారు. వెరీ గుడ్. ఓకే, గుడ్ పార్టిస్ట్. అందరికీ ధన్యవాదాలు. వెరీ గుడ్. సో అర్జునుడు అడిగాడు కదా ఎలా ఉంటారు, ఎలా ప్రవర్తిస్తారు, ఎలా మాట్లాడతారని. సో భగవంతుడు చెప్తున్నారు, చూద్దాం ఇలాంటి వాళ్ళు ఎలా ఉంటారు అంటే మనం కూడా విని నేర్చుకోవచ్చు అన్నమాట. శ్రీ భగవానువాచ
ప్రజహాతి యదా కామాన్ సర్వాన్ పార్థా మనోగతాన్ ఆత్మన్యేవాత్మనా తుష్ట స్థిత ప్రజ్ఞస్తదోచ్యతే. భగవంతుడు పార్థ, మనిషి ఎప్పుడైతే ప్రజహాతి అంటే విడుస్తాడో, యద ఎప్పుడైతే కామాన్ కోరికలను ఎప్పుడైతే వదిలిపెడతాడో, సర్వాన్ సమస్త కోరికలను వదిలిపెట్టినప్పుడు పార్థ మనోగత అంటే ఏమిటి? ఈ కోరికలన్నీ మనసు కల్పించినవే. మనోగతాన్ అంటే మనోకల్పితాలు. అంటే మనస్సు కల్పించిన ఈ కోరికలను పూర్తిగా ఎప్పుడైతే వదిలిపెడతాడో, మనస్సే కదా మనకు అన్ని ప్రేరేపిస్తోంది. మరి మనం ఏదైనా చూసామంటే కన్నేమో చూపిస్తోంది, వెంటనే మైండ్కి పాస్ చేస్తోంది ఇన్ఫర్మేషన్. ఇదిగో ఆ సోఫా చూడు ఎంత అందంగా ఉందో అంటుంది. మనస్సు వెంటనే అబ్బా ఎంతో అందంగా ఉంది, కొనుక్కుంటే బాగుండు అనే కోరిక మనస్సులో ఆ రకంగా కల్పించేసుకుంటున్నాం మనం. సో మనస్సు ఈ రకంగా ఊగిసలాడి ఇంద్రియాలు చూపించిన ఈ ప్రలోభాలకి గురై కోరికల్ని క్రియేట్ చేసుకుంటుంది, కల్పించుకుంటోంది. కాబట్టి మనస్సు కల్పించిన ఈ కోరికలన్నిటినీ సర్వాన్ కామాన్, అన్ని కామాలు అన్ని కోరికల్ని ఎప్పుడైతే వదిలిపెడతాడో, ఆత్మన్యేవాత్మన తుష్ట. తుష్ట అంటే తృప్తి పడటం. ఆత్మలోనే తృప్తి చెందేవాడు స్థితప్రజ్ఞస్తదోచ్యతే. స్థితప్రజ్ఞుడని చెప్పేసి తద అప్పుడు ఉచ్యతే చెప్పబడతాడు. సో ఎవరైతే మనస్సు కల్పించిన ఈ కోరికలన్నిటినీ కూడా వదిలిపెట్టగలుగుతాడో, ఆ విధంగా అతను శుద్ధమైన మనస్సుతో, ఆత్మన్యేవాత్మన అంటే విశుద్ధమైన మనస్సుతో అతను తుష్ట తృప్తి చెందిన వాడై, ఏ కోరికలు లేకపోతే మిగిలేదేం? తృప్తే కదా. కోరిక ఉంటేనే తృప్తి ఉండదు. అది లేదు ఇది లేదని ఎప్పుడు అసంతృప్తే. ఎప్పుడైతే కోరికలను తగ్గించుకోగలుగుతామో మనకు ఉండేది ఏమిటి అంటే తృప్తి. కాబట్టి ఆ విశుద్ధమైన మనస్సు, విశుద్ధమైన ఆత్మ మనస్సు అని ఎందుకు అంటున్నాం? కోరికలు లేని మనస్సు, అది కావాలి ఇది కావాలి అనే ఆ కామాలు లేని మనస్సు, శుద్ధమైన మనస్సు ఉన్నప్పుడు ఆ మనస్సు తృప్తి చెందుతాం. మనకెప్పుడు తృప్తిగానే ఉంటుంది. అతను స్థిత ప్రజ్ఞ తదా ఉచ్యతే. అతను అలాంటి దివ్య స్థితిలో ఉన్నవాడు స్థితప్రజ్ఞుడని చెప్పబడతాడు. సో మనిషి ఎప్పుడైతే మానసిక కల్పితాలైన ఈ కోరికలన్నింటినీ కూడా త్యజిస్తాడో, ఆ రకంగా మనస్సును శుద్ధి చేసుకుంటాడో, ఎప్పుడైతే అలా ఆత్మలోనే తృప్తి చెందుతాడో, అప్పుడు అతను స్థితప్రజ్ఞుడని చెప్తారు. సో ఫస్ట్ది మనస్సు కల్పించిన కోరికలై అని అర్థం చేసుకోవాలి. ఏదైనా మన కోరిక ఉందంటే మన మైండే మన బుర్రని తొలిచేస్తూ ఉంటుందంటారు చూసారా? అది చెప్పిన కొందికి, మనం విన్న కొందికి ఆ కోరిక ఇంకా ఇంకా స్ట్రాంగ్ అవుతుంది. అందుకని మనస్సును మనం సడలించాలి, మరలించాలి. మరి అందుకే మంత్ర, మనస్సును త్రయింపజేసేది. దేని నుంచి? ఈ భౌతిక కోరికలు తత్వాల నుంచి త్రయింపజేసేది. కాబట్టి మనస్సును ఇలా త్రయింపజేసేటట్లుగా మనం ఉండాలి అని చెప్తున్నారు. కాబట్టి ఎప్పుడైతే ఆత్మలో తృప్తి చెందుతామో అప్పుడు అతను స్థితప్రజ్ఞుడు. ఇలా కోరికలను తగ్గించుకున్నామంటే మనకి మనశ్శాంతి ఇంకా ఇంకా పెరిగిపోతుంది. లేదు అనుకున్నామంటే అసంతృప్తి పెరిగిపోతుంది. మనకి అది అక్కర్లేదు, ఉన్నదాంతో తృప్తి ఇప్పుడు బాగానే జరుగుతుంది, అది లేకపోతే ఏమైంది, కూర్చోడానికి ఇంకో కుర్చీ ఉంది, అదే ఉండాలా అనుకున్నామంటే సగం మనకు ఆ దుఃఖం పోతుంది. కాబట్టి ఈ రకంగా ప్రాక్టీస్ చేస్తూ కోరికలన్నిటినీ త్యజించిన వాడు శుద్ధమైన మనసుతో, ఏ బాధ లేదు అతనికి, అది లేదు ఇది లేదని ఆ స్థితికి రాగలిగినప్పుడు ఈ సాధనతో అప్పుడు ఆత్మలోనే తృప్తి చెందుతాడు. కోరికల మీద లేదు, ఇక ఎప్పుడు తృప్తిగానే ఉంటాడు. అప్పుడు స్థితప్రజ్ఞుడని అనబడతారు. దుఃఖేష్వనుద్విగ్నమన సుఖేషు విగత స్పృహ వీతరాగ భయక్రోధ స్థితధీర్మునిరుచ్యతే. అన్ని తాపాల నుంచి 3 రకాల దుఃఖాలు అంటే దైవీ ఏది ప్రకృతి పెట్టే దుఃఖాలు అవ్వచ్చు, మనం క్రియేట్ చేసుకున్న దుఃఖాలు అవ్వచ్చు, శారీరక దుఃఖాలు అవ్వచ్చు, జబ్బులు అవి రావచ్చు, అన్ని 3 రకాల దుఃఖాలు అంటారు వాటిని. ఈ 3 దుఃఖాల్లోనూ అనుద్విగ్నమన అంటే ఉద్వేగం లేకుండా ఉన్నవాడు, ఎలాంటి దుఃఖం వచ్చినా ఉద్వేగపడనివాడు. సుఖేషు విగత స్పృహ, అతను సుఖంలో ఉంటూ ఎప్పుడు అంటే ఏ దుఃఖం వచ్చినా ఎఫెక్ట్ లేనప్పుడు ఇంకేమిటి, ఎప్పుడు తృప్తిగానే సంతోషంగానే ఉండగలుగుతాడు. విగత స్పృహ కోరిక లేనివాడు. వీతరాగ భయక్రోధ, రాగము అటాచ్మెంట్, భయము, క్రోధం కోపాన్ని వీత వదిలినవాడు.
స్థితధీర్ మునిర్ ఉచ్యతే. అతను స్థితప్రజ్ఞుడు, స్థిరమైన బ్యాలెన్స్ ఉన్న మనిషి ముని అని ఉచ్యతే చెప్పబడుతుంది. సో ఎవరైతే ఎటువంటి దుఃఖాలకు కూడా చెలించని వాడు, మరి ఎప్పుడు తృప్తిగానే ఉండే, సుఖం వచ్చినప్పుడు సుఖేషు ఉప్పొంగని వాడు, విగత స్పృహ దుఃఖం వచ్చినప్పుడు కృంగిపోనివాడు, అలాగే అటాచ్మెంట్, భయము, క్రోధం అన్నీ వదిలిపెట్టినవాడు. నాది నాది అనే ప్రాకులాట, అలానే అందరినీ వదిలేసి వెళ్ళిపోవాలా అనే డౌట్ వస్తే అక్కర్లేదు. నీ బాధ్యత ఏమిటి? నీ కుటుంబాన్ని నువ్వు పోషించు, వాళ్ళందరూ ఒక దారికి వచ్చే వరకు. కానీ విపరీతమైన స్వార్థము, అటాచ్మెంట్, నాది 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 అనుకుంటూ ఆ భావాలతో కాదు, నీ డ్యూటీగా నువ్వు చేయవలసింది చెయ్యి. భయం అలా అటాచ్మెంట్ వదులుకోవడం మరి క్రమేణా. అందుకే మనవాళ్ళు కూడా వర్ణాశ్రమ ధర్మంలో డ్యూటీలన్నీ గృహస్థుగా చేసిన తర్వాత వానప్రస్థం పిల్లలు వాళ్ళ కాళ్ళ మీద వాళ్ళు నిలబడే స్థితి వచ్చినప్పుడైనా మనం ప్రాకులాట వదులుకోవాలి. ఇంకా వాళ్ళకి అది ఇది అంటే చేయకూడదని కాదు, ఆ స్వార్థభావం, అటాచ్మెంట్ తగ్గించుకుంటూ రాగలగాలి. మరి చివరికి సన్యాసం స్టేజ్కి రావాలి అంటారు. అంటే అందరినీ సమంగా చూడగలటం, ఆ రాగ ద్వేషాల్ని వదిలిపెట్టే స్టేజ్ రావాలి. ఆ కోరికలు, నా వాళ్ళకి ఇంక ఇది కావాలి, వాళ్ళకి అది కావాలి అంటూ చివరి వరకు అదే ప్రాకులాట కాకుండా కొంచెం మరి మనం కూడా ఆ సన్యాస స్థితికి, కోరికల్ని మనం చేయవలసింది ఎలాగో చేసేసాం, ఇంకా వాళ్ళ కాళ్ళ మీద వాళ్ళు ఉన్నప్పుడు కూడా ఇంకా అది ఇది అంటూ ప్రాకులాటలు వదిలి ఆ సన్యాస స్థితికి రావడమే మరి ధర్మం అని వర్ణాశ్రమ ధర్మం కూడా అదే చెప్తుంది. కానీ మరి ఈ రోజుల్లో అందరూ మరి చివరి వరకు కూడా ఇంకా ఏదో ప్రాకులాడుతూనే ఉండటం చూస్తున్నాం. కానీ అది వర్ణాశ్రమ ధర్మంలో కూడా అది కాదు మనకి చెప్పిన మార్గం. కాబట్టి ఆ రాగం అనేది లేకుండా పని చేయగలగడం, మన డ్యూటీని మనం మొదటి నుంచి ప్రాక్టీస్ చేస్తే మనకది తేలికవుతుంది. భయం వదిలిపెట్టడం అంటే, భయం ఎప్పుడు వస్తుంది? మనం అనుకున్నది జరగదేమో అనుకున్నప్పుడు భయం వస్తుంది. మనకి ఏదైనా అవుతుందా, మన వ్యాపారానికి ఏదైనా అవుతుందా అనే ఆలోచన, అంటే ఆ కోరిక ఉన్నది. అన్నీ లాభమే రావాలి, లాభం రాదేమో, నష్టం వస్తుందేమో, అన్ని భయం. అన్నిటికీ కారణం ఏమిటి? కోరిక. కాబట్టి ఆ కోరిక అనేది ప్రక్కన పెట్టి చేయవలసింది చెయ్యి, జరిగేది జరుగుతుంది. దాని మీద నీకు కంట్రోల్ లేదని ముందే చెప్పారు భగవంతుడు. నువ్వు కొంచెం నీ కంట్రోల్ దేని మీద ఉంది? నీ పనిని నువ్వు కరెక్ట్గా చేయడం మీద ఉంది. కాబట్టి నీ బాధ్యత నిర్వర్తించు కరెక్ట్గా. అంతే. ఆ భయం అనేది పక్కన పెట్టు. ఏం జరుగుతుందో, వస్తుందో, రాదో ఇవన్నీ ఆలోచించకు. నీ పని నువ్వు నిర్వర్తించు ఆ భావంతో చేసినప్పుడు ఇంక మనకి భయం ఏముంటుంది? మన డ్యూటీ మనం చెయ్యాలి. ఆ తర్వాత ఏది జరిగినా భగవంతుడి మీద భారం అనుకుంటూ ఆయన ఇష్టం అనే భావాన్ని మనం అలవర్చుకోగలిగితే ఆ భయం కూడా తగ్గుతుంది, ఆందోళన తగ్గుతుంది. కోపం ఎప్పుడు వస్తుంది? మనం అనుకున్నది జరిగినప్పుడు ముందు భయం, తర్వాత కోపం వస్తుంది. మనం అనుకున్నట్లు ఇదేమిటి ఇంత కష్టపడ్డా ఇలా వచ్చింది, మనం ఎంతో కష్టపడితే మనకి రాలేదు, ప్రక్క వాళ్ళంత కష్టపడకపోయినా వాళ్ళకు వచ్చింది అంటూ ఏవేవో. ఇవన్నిటికీ కారణం ఏమిటి అంటే ఆ కోరిక. నాకు రాలేదు ప్రమోషన్, వాళ్ళకు వచ్చింది, నేను వాళ్ళు ఒకే రకంగా చేశాం కదా అని మనసులో, దాంతో కోపం, ఈర్ష్య. సో అన్నిటికీ అక్కడ కారణం ఏమిటి అంటే మరి మన యొక్క కోరిక. ఆ ఎందుకు జరిగింది అనేది మనకు తెలియదు. మన కర్మానుసారం మనకి ఏది జరగాలో అది జరుగుతూ ఉంటుంది. అది లా ఆఫ్ ది నేచర్. కాబట్టి మనం తెలియక ఏదో మనం ఎంతో గొప్పగా చేసాం, అయినా అనుకున్నట్లు జరగలేదు అనుకుంటూ ఉంటాం. సో ఎప్పుడైతే మనం అన్ని భగవత్ ప్రసాదం జరిగేది, ఏది వచ్చినా మన వల్ల, మన డ్యూటీ మనం చేయడమే మన పని అనే భావంతో మనం నిజంగా అది సెట్ చేసుకోగలిగితే ఆ ఫీలింగ్ మనలో, భయం, ఆందోళన, క్రోధం కూడా తగ్గించుకోవచ్చు. అటాచ్మెంట్ అనేది తగ్గించుకోవచ్చు. అంటే ప్రతిదానికి అయ్యో నా ఇట్లా అయిందే అనే అటాచ్మెంట్ తగ్గించుకుంటూ రావాలి. మనం చేయగలిగింది చెయ్యాలి. ఆ తర్వాత ఏది జరిగినా నిగ్రహంతో ఉండగలగాలి, రియాక్ట్ అవ్వకుండా ఉండగలగాలి. అది వీతరాగ భయక్రోధాలను వదిలిపెట్టడం అంటే అది. స్థితధీర్ ఇలాంటి స్థితుడు, సమత్వంతో ఉన్నవాళ్ళు, స్థిరమైన మనస్సున్నవాడు, బ్యాలెన్స్డ్ మనస్సున్నవాడు, రియాక్షన్ లేకుండా ఉండగలిగిన వాడు ముని అని చెప్పబడతాడు. ఇంకా అంతకంటే యోగం ఏముంటుంది? ఆ సమత్వ స్థితి, సుఖమైన దుఃఖమైన సమానంగా భరించగలిగిన వాడు మరి మునియే కదా. అందుకని వాళ్ళని యోగి, ముని అని చెప్తారు. 3 రకాల దుఃఖాలు, ఎటువంటి దుఃఖం వచ్చినా చలించకుండా స్థిరంగా ధైర్యంగా ఉండేవాడు, సుఖం కలిగితే ఉప్పొంగని వాడు,
రాగభయ క్రోధాల నుంచి బయటపడ్డవాడు, అటువంటి స్థిరమైన మనస్సు గలవాడిని ముని అని అంటారు అని చెప్పి భగవంతుడు వర్ణించాడు. యః సర్వత్రానభిస్నేహ తత్తత్రాప్య శుభాశుభం నాభినందతి నద్వేష్టి తస్య ప్రజ్ఞా ప్రతిష్ఠిత. ఈ అంటే ఎవరైతే ఎల్లప్పుడూ కూడా అనభిస్నేహ అంటే ఒకరి పట్ల విపరీతమైన అనురాగం లేకుండా, తత్తత్ దానిని ప్రాప్య పొంది, శుభాశుభం మంచిని చెడును నాభినందతి ప్రశంసించడు, నద్వేష్టి ఎవరిని అతిగా ప్రశంసించడు, నద్వేష్టి ఎవరిని ద్వేషించడు, తస్య ప్రజ్ఞ అతను యొక్క ప్రజ్ఞ ప్రతిష్ఠితం అంటే స్థిరంగా ఉంటుంది. సో ఈ భౌతిక జగత్తులో ఉన్న మంచి చెడులన్నిటినీ ప్రశంసించడం గాని ద్వేషించడం గాని చెయ్యని వాడు, వాటిచే ప్రభావితుడు కానివాడు సంపూర్ణ జ్ఞానంలో ఉన్న స్థిరుడు అంటున్నారనమాట. సో ఇది మంచి అని దానిని ప్రశంసించడం, ఇది చెడు అని ద్వేషించడం, వాళ్ళు మంచి వాళ్ళు అని ప్రశంసించడం, వీళ్ళు చెడ్డవాళ్ళు అని ద్వేషించడం, ఇటువంటివి ఏమీ చేయకుండా, వాటి వల్ల ప్రభావితుడు కాకుండా, అలాగే కొన్ని మంచి విషయాలు ఉండొచ్చు, కొన్ని చెడు లక్షణాలు ఉండొచ్చు, ఇది మంచి అనడు, ఇది చెడు అనడు, ఏది పట్టించుకోడు, అంత మాత్రం చేత వాటి గురవుతాడా? అది కూడా అవ్వడు, అది ముఖ్యం. చెడు లక్షణాలు పట్టించుకోడు అంటే వెళ్ళి అది చెడు పనులని చేసేస్తాడని కాదు, అతను ఎందులోనూ అట్లాంటి వాటిలో ఇన్వాల్వ్, ఆ లాభం కోసం కానీ, ఆ భావం కోసం కానీ, ఆ ఫీలింగ్ కోసం కానీ ఇన్వాల్వ్ అవ్వడు, ప్రభావితుడు కాడు దేనివల్ల, అంటే ఎఫెక్ట్ అవ్వడు అని చెప్తున్నా. అంటే ఫీలింగ్స్తో ఎఫెక్ట్ అవ్వడం అనమాట, ఎఫెక్ట్ అవ్వడు. సంపూర్ణ జ్ఞానంలో అలాంటి వాడు సంపూర్ణ జ్ఞానంలో స్థితుడై ఉంటాడు. యదా సంహరతే చాయం కూర్మో జ్ఞానీవ సర్వశః ఇంద్రియాణీంద్రియార్థేభ్య తస్య ప్రజ్ఞ ప్రతిష్ఠిత. ఎవరైతే తాబేలు కూర్మో జ్ఞానీవ సర్వశః, కూర్మం అంటే తాబేలు అంగాలన్నిటినీ, కూర్మో అంగాని ఇవ సర్వశః, అది కూర్మం తాబేలు తన పార్ట్స్ అన్నిటినీ, సర్వశః అన్ని పార్ట్స్ని లోపలికి ఎలా ముడిచేసుకుంటుందో అలా ఇంద్రియాణీంద్రియార్థేభ్య అంటే ఇంద్రియ విషయ సుఖాలన్నిటి నుండి ఎవరైతే ఇంద్రియాలను మరల్చగలుగుతారో తస్య ప్రజ్ఞ అతను ప్రజ్ఞుడు, ప్రతిష్ఠిత స్థిరంగా ఉంటాడు. సో తాబేలు తన అవయవాలన్నీ లోపలికి ముడిచేసుకుంటుంది చూడండి, కొన్నిసార్లు మనకి ఏమి కనిపించదు, చిప్పదప్ప. మరి కొన్నిసార్లు చూస్తే దాని తల బయటకు వస్తుంది, కాళ్ళు చేతులు బయటకు వస్తాయి, అది నడుస్తున్నప్పుడు చూస్తాం. మామూలుగా ఒక చోటు ఉన్నప్పుడు ఏమి కనిపించదు, మనకి ఓవల్ షేప్ లో ఒక చిప్ప మాత్రం కనిపిస్తుంది, అంటే తల కాళ్ళు చేతులు అన్ని లోపలికి ముడిచేసుకుంది. అలా తాబేలు ఎలా అయితే అవయవాలన్నిటినీ లోపలికి ముడుచుకుంటుందో, ఇంద్రియార్థాలు అంటే ఇంద్రియార్థాల నుంచి ఇంద్రియాలను మరల్చేవాడు. ఇంద్రియార్థాలు అంటే ఏమిటి, ఎవరైనా చెప్పగలరా? ఇంద్రియార్థాలు అంటే ఏమిటి? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, చెప్పండి. అదే ముక్కు ద్వారా వాసన పీల్చడం, కళ్ళ ద్వారా చూడటము, చెవుల ద్వారా వినటము. వెరీ గుడ్. అది శబ్ద రూప స్పర్శ రసగంధాలు అంటాం అవి కదా. శబ్దాన్ని చెవి గ్రహిస్తుంది, రూపాన్ని కన్ను గ్రహిస్తుంది, రసం అంటే రుచిని నోరు గ్రహిస్తుంది, గంధం అంటే వాసన ముక్కు గ్రహిస్తుంది. ఇవన్నీ అవి ఇంద్రియ శక్తులు, ఇంద్రియాలు చేసే పని కదా. ఇంద్రియార్థాలు అంటే ఇంకా ఆ విషయాలన్నమాట. ఇప్పుడు కంటికి రూపం అంటే, ఉదాహరణ కింద ఒక సోఫా చెప్పుకున్నాం కదా, ఆ సోఫాను చూసి మనం కొనుక్కోవాలనేటటువంటి కోరిక కలుగుతుంది కదా. సో అక్కడ ఇంద్రియార్థం స్పెసిఫిక్ గా ఏమైంది, మనకు కనిపించిన సోఫా. సో అలాంటి వస్తువులు అన్నమాట, ఏదైనా మనకి కోరికని కలిగించే విషయాలు, అది అక్కడ అర్థం. ఓకే. సో ఎవరైతే ఇలా చూసిన ప్రతిదీ, విన్న ప్రతిదీ, తిన్న కొందికి లడ్డూలు తినాలనిపించడం, ఈ రకమైనటువంటి ఇంద్రియాలు స్పందించే విషయాలు, థింగ్స్, వస్తువులు,
సో ఇవన్నిటిని నుంచి మనం ఎఫెక్ట్ అవ్వకుండా ఇంద్రియాలను మరల్చుకోగలిగిన వాడు. అలా అని భోజనం చేయకుండా ఉన్నంత మాత్రాన మైండ్ అంతా భోజనం మీదే ఉంటే ఇంక మనం ఇంద్రియాలను మరల్చుకున్న వాళ్ళం అవ్వం. కాబట్టి మనస్సుతో మనకు ఆ విరక్తి కలగాలి, నోటితో కంటే కూడా. సో అది ఇంద్రియార్థాలు అంటే ఇలా మనల్ని ప్రలోభ పెట్టే వస్తువులు అన్నమాట. సో వాటి నుంచి ఇంద్రియాలను మరల్చుకోగలిగిన వాడు సంపూర్ణ జ్ఞానంలో స్థిరంగా ఉన్నవాడు అంటున్నారనమాట. అంటే అవి కనిపించినా కూడా టెంప్ట్ అవ్వని వాళ్ళు. ఓకేనా, అర్థమైంది కదా అందరికీ ఇది క్లారిటీ. విషయా వినివర్తంతే నిరాహారస్య దేహినః. సో అది మనకి ఇక్కడ ఆ ఇంద్రియార్థాలు తాబేలు ముడుచుకోవడం అనేది ఈ రకంగా చూపిస్తున్నారు. అది మనకి ఈ చిప్ప తప్ప ఏం కనిపించదు, అన్ని లోపలికి తీసుకువెళ్ళిపోయింది. కానీ నడిచేటప్పుడు ఇవన్నీ బయటకు వస్తాయి, చూస్తాం. తల ఉంటుంది, ఇక్కడ కాళ్ళు, ఇవన్నీ నడుస్తూ ఉంటుంది. కానీ దానికి అక్కర్లేనప్పుడు లోపల పెట్టేస్తుంది. అలాగే ఎవరైతే ఈ ఇంద్రియ కోరికలన్నీ కనిపిస్తున్నాయి, ఈ వస్తువులన్నీ, వాళ్ళ ఇంద్రియాలని అటువైపు మరల్చకుండా వాళ్ళు ఉండగలిగినప్పుడు, ఆ ఇంద్రియాలని ఇటువైపు భగవంతుడి వైపు లోపల వైపుకు మరల్చుకున్నప్పుడు వాళ్ళు స్థితప్రజ్ఞులు. ఇంద్రియాలను, విషయ సుఖాలు నుండి ఇంద్రియాలను మరలించిన వాడు స్థితప్రజ్ఞుడు అని చెప్పి చెప్తారు. సో స్థితప్రజ్ఞుడు అంటే ఆ బ్యాలెన్స్ ఉన్నవాడు అని చెప్పి అర్థం. విషయా వినివర్తంతే నిరాహారస్య దేహినః రసవర్జం రసోప్యస్య పరం దృష్ట్వా నివర్తతే. సో దేహిని ఇంద్రియ భోగాల నుంచి నిగ్రహించినా కూడా ఇంద్రియార్థాల పట్ల రుచి ఉంటూనే ఉంటుంది. కానీ ఉన్నత రసాస్వాదన ద్వారా అలాంటి కర్మలు గనక మనం అంతరింపజేసాము అంటే అది చైతన్యంలో వాళ్ళు స్థిరులు కాగలుగుతారు. సో ఎవరైతే అది ఇందాక చెప్పుకున్నట్లు మనం ఇంద్రియ భోగాల నుంచి ఇంద్రియార్థాలను, ఉదాహరణ ఏం చెప్పుకున్నాం, ఉపవాసం ఉంటాం నిజమే, కానీ మనసంతా అబ్బా ఎప్పుడు తెల్లవారుతుంది, ఎప్పుడు తిందాం అనుకుంటున్నామంటే పైకి ఉపవాసం ఉన్న మైండ్ని మనం కంట్రోల్ చేసుకోలేకపోతున్నాం, మనసు దాని మీదే ఉంటుంది. కాబట్టి అది మనకి ఉపయోగం లేని నిగ్రహం అన్నమాట. సో ఎంతో ఉన్నతమైన రసాస్వాదన ద్వారా ఇలాంటి కర్మలను అంతరింపజేసి అతను ఇలా నిజంగా మనస్సును కంట్రోల్ చేసుకుని అతను స్థిరుడు కాగలుగుతాడు అని చెప్పి చెప్తున్నారు. సో ఈ ఇంద్రియ భోగాల నుంచి పైకి మనం శారీరకంగా తినకుండా ఉన్న మనస్సు దాని మీదే ఉంటే లాభం లేదు. మైండ్ కంట్రోల్ చేసుకున్నవాడే స్థితప్రజ్ఞుడు. యతతో హ్యపి కౌంతేయ పురుషస్య విపశ్చితః ఇంద్రియాణి ప్రమాధీని హరంతి ప్రసభం మనః. ఇంద్రియాలు బలవంతంగా దృఢంగా ఉంటాయి, వాటిని అదుపు చేస్తానికి ప్రయత్నించే విచక్షణాపూర్ణుడు మనస్సు సైతం అవి హరించి వేస్తాయి. సో భగవంతుడు చెప్తున్నారు, ఈ ఇంద్రియాలు ఎంత బలమైనవంటే మనని ఇంకా దృఢంగా అవి మనస్సును అదుపు చేయడానికి ప్రయత్నించే విచక్షణ ఉన్న వాళ్ళను కూడా అవి టెంప్ట్ చేస్తూ ఉంటాయి, వాళ్ళ మనస్సును కూడా హరించేస్తూ ఉంటాయి. అంత పవర్ ఉందన్నమాట ఇంద్రియాలకు అని భగవంతుడే చెప్తున్నారు. ఇది ఈజీ కాదు, ఇవి చాలా బలవత్తరమైనవి, ఎంతో కంట్రోల్ చేసుకోవాలనే విచక్షణ ఉన్నవాడి మనస్సును కూడా హరించి వేయగలవు అని చెప్పి చెప్తున్నారు. తాని సర్వాణి సంయమ్య యుక్త ఆసీత మత్పరః వశే హి యస్యేంద్రియాణి తస్య ప్రజ్ఞా ప్రతిష్ఠిత. సో ఎవరైతే మరి ఇంద్రియాలను కంప్లీట్గా సర్వాణి సంయమ్య అన్నిటినీ కూడా నిగ్రహించుకుని మరి యుక్త ఆసీత మత్పరః, వాళ్ళు ఆ రకంగా నా మీద ఆ ఇంద్రియాలను, ఇంద్రియ ఆసక్తిని ఈ భౌతిక విషయాల మీద కాకుండా నా మీద పెట్టగలిగిన వాళ్ళను కంట్రోల్ చేసుకోవాలి ఫస్ట్ ఇంద్రియాలను. అప్పుడు మనం ఎటు పడితే అటు వాటిని తిప్పొచ్చు. సో ఇంద్రియాలు ఇలా ఏదైనా చూడగానే టెంప్ట్ అయిపోకుండా మనం కంట్రోల్లో ఉండి ఆ ఇంద్రియాలు భగవంతుడి వైపు తిప్పగలిగినప్పుడు వశేహి యస్యేంద్రియాన్ని, ఎవరైతే ఈ రకంగా ఇంద్రియాలన్నిటినీ కూడా కంట్రోల్ చేసుకోగలుగుతారో తస్య ప్రజ్ఞ, అతను బుద్ధి ప్రతిష్ఠిత, స్థిరంగా ఉంటుంది అని చెప్పి చెప్తున్నారనమాట. సో ఎవరైతే ఇంద్రియాలను కంప్లీట్గా కంట్రోల్ చేసుకుని వాళ్ళ కంట్రోల్లో ఉంచుకుని వశం చేసుకుని నా మీదే మనస్సును లగ్నం చేయగలిగిన వాడు స్థితప్రజ్ఞుడు అని చెప్పి చెప్తున్నారు. సో స్థితప్రజ్ఞుడు అంటే ఇలా ఇంద్రియ
ప్రలోభాలను తట్టుకోగలిగి ఆ ఇంద్రియ ప్రలోభాలకు గురి కాకుండా మనస్సును భగవంతుడి వైపు తిప్పగలిగిన ధీరుడు స్థితప్రజ్ఞుడు. రాగద్వేష విముక్తైస్తు ఇంద్రియైశ్చరన్ ఆత్మవశ్యైర్విధేయాత్మ ప్రసాదమధిగచ్చతి. సో రాగద్వేషాల నుంచి విముక్తుడైన వాడు అంటే ఇంద్రియార్థాలను ఇంద్రియాలతో చరణ్ అనుభవిస్తున్నా కూడా రాగద్వేషాలు లేకుండా అనుభవించేవాడు. అంటే ఇంద్రియాలతో మరి ఇంద్రియాలను మళ్లించుకోండి అంటే ఏమి చూడకుండా కళ్ళు మూసుకోండి, ఏమి తినకుండా ఊరుకోండి అని కాదు అర్థం. మరి కంటి ముందు కనిపిస్తున్నా కూడా మనం ఎఫెక్ట్ అవ్వకుండా ఉండగలగడం, తింటున్నా కూడా ఇంకా ఇంకా తినాలి అనే కోరికను మనం తగ్గించుకుంటూ రావడం. తింటాం బాగుంటుంది, అలాగని ఒక లడ్డు తిని ఊరుకుని మళ్ళీ రెండో లడ్డు కావాలి, మూడవ లడ్డు కావాలి అనేటటువంటి ఆసక్తిని క్రమేణా తగ్గించుకోగలిగిన వాళ్ళు. ఇంద్రియాలు అనుభవిస్తూనే ఉంటాయి, చూస్తూనే ఉంటాయి, కానీ ప్రలోభ పడవు. అలా ఎలా ఉంటాం, చూడనట్లు అనుకుంటే మన దృష్టి దేని మీద ఉంటే మనకి దాని మీదే ఇంట్రెస్ట్ ఉంటుంది. ఉదాహరణకి సినిమా చూస్తూ ఉంటాం, అవునా, ఎంతో ఇంట్రెస్ట్గా చూస్తాం. పక్కన ఉన్న వాళ్ళు ఏదో అడుగుతారు, ఇంట్లో వాళ్ళు ఏదో టీవీ షో చూస్తున్నాం మహా ఇంట్రెస్ట్గా, వాళ్ళు ఏదైనా అడుగుతారు, చెవికి శబ్దం వినిపిస్తోంది కానీ బుర్రకి మాత్రం ఎక్కడంలా వాళ్ళు అడిగింది. వాళ్ళు మన భుజం పట్టి ఊపి నిన్నే అడిగేది చెప్పవే అంటే ఏమిటి ఏం అడిగావు అంటాం మనం, ఏం వినిపించినట్టుగా. అంటే ఏమిటి, సౌండ్ వినిపించింది, మాటలు వినిపించాయి, కానీ మన బ్రెయిన్లోకి వెళ్ళలేదు. ఎందుకు, మన మనసు సినిమా మీద టీవీ షో మీద ఉన్నది కాబట్టి. అంటే మైండ్ ఒక దాని మీద అంతటి కాన్సన్ట్రేషన్తో ఉన్నప్పుడు ఇంకా యువతలవేమి మనకు వినిపించవు. మనం ఉదాహరణగా అర్జునుడిని చెప్పుకున్నాం. మరి ఆ అర్జునుడు ఆ కన్ను పక్షి బొమ్మ కన్ను తప్ప పక్కనున్న కొమ్మ గాని ఆకాశం గాని ఏది కనపడటం లేదంటాడు. కనపడకుండా ఎలా ఉంటుంది, మిగిలిన వాళ్ళేమో అన్ని కనపడుతున్నాయని చెప్తున్నారు. అంటే ఆ ఫోకస్, ఆ కాన్సన్ట్రేషన్ దేని మీద ఉంటే అదే మనకు కనిపిస్తుంది. మనం టీవీ షో మీదే కాన్సన్ట్రేట్ చేశాం కాబట్టి యువతలు వీళ్ళు ఎంత చెప్పినా మన చెవికి ఎక్కడం లేదు. వాళ్ళు చెప్పింది భుజం పట్టి ఊపితే గాని మనం పక్కకి తిరగడం లేదు. సో అలా దేని మీదైనా కాన్సన్ట్రేట్ చేయవచ్చు, చూస్తూనే ఉండొచ్చు, వింటూనే ఉండొచ్చు, కానీ మన మైండ్కి ఎఫెక్ట్ అనేది మన మైండ్ దాని మీద లేనప్పుడు ఉండదు. కాబట్టి అది అన్ని రాగద్వేషాల నుంచి విముక్తి పొందిన వాళ్ళు మరి విధి నియమాల ప్రకారం వర్తిస్తూ ఉంటారు. అంటే వాళ్ళ డ్యూటీస్ వాళ్ళు చేస్తూ ఉంటారు. అలా చేస్తూ ఇంద్రియాలను కంట్రోల్ చేసుకోగలిగి, అంటే అది మన పనులు మనం చేస్తాం, చూసిన ప్రతిదానిని గురించి మనం ప్రలోభ పడం, మనం టెంప్ట్ అవ్వం. ఏది చూసినా మన డ్యూటీ మనం చేసుకుంటూ పోతాం. అలా ఇంద్రియాలను అదుపు చేసుకోగలిగిన వాళ్ళు భగవంతుడి సంపూర్ణ కరుణను ప్రసాదం అధిగచ్చతి, అంటే భగవద్ అనుగ్రహాన్ని పొందుతారు. సో ఇట్లా టెంప్ట్ అవ్వకుండా వాళ్ళ బాధ్యతను వాళ్ళు నిర్వర్తించే వాళ్ళు భగవద్ అనుగ్రహం కూడా పొందుతారు. ప్రసాదే సర్వ దుఃఖానాం హానిరస్యోపజాయతే ప్రసన్న చేతసో హ్యాశు బుద్ధి పర్యవతిష్ఠతే. సో ఈ విధంగా భగవంతుడి యొక్క అనుగ్రహంతో సర్వ దుఃఖాలు కూడా మరి నాశనం, హాని రస ఉపజాయతే, అతనికి అన్ని దుఃఖాలు కూడా నాశనం అయిపోతాయి. సో భగవత్ ప్రసాదం ఉన్నప్పుడు ఏం జరుగుతుంది, అన్ని దుఃఖాలు పోతాయి, దుఃఖం అనే ఫీలింగే పోతుంది. ప్రసన్న చేతసో, ఇలా సుఖంగా మనసు ఎప్పుడు కూడా ప్రశాంతంగా ఉంటూ నిశ్చయంగా అలా అశు అంటే ఎంతో శీఘ్రంగా బుద్ధి పర్యవతిష్టతే, బుద్ధి సుస్థిరం అవుతుంది. సో ఈ భగవత్ ప్రసాదం వచ్చినప్పుడు, భగవద్ అనుగ్రహం కలిగినప్పుడు ఏం జరుగుతుంది, అన్ని హాని రస ఉపజాయతే, అన్ని హాని అస్య అతనికి అన్ని దుఃఖాలు కూడా ఉపశమనం అయిపోతాయి, తగ్గిపోతాయి. ఎప్పుడు ప్రసన్నత్వంతో ఉంటూ అతని బుద్ధి సుస్థిరమైపోతుంది అని చెప్తున్నారు. సుస్థిరం అంటే అటు దుఃఖం సుఖం ఏమీ లేని బ్యాలెన్స్డ్ స్టేట్లోకి వెళ్ళిపోగలుగుతాడు. భగవద్ అనుగ్రహంతో అన్ని దుఃఖాలు పోతాయి. దుఃఖం పోతే ఇంకేముంది, ఎప్పుడు ప్రసన్నంగా సుఖంగా ప్రశాంతంగా ఉంటాడు. అలా సుస్థిరం అవుతాడు అని చెప్తున్నారు. సో రాగద్వేషాల నుంచి విముక్తయి ఇంద్రియాలను కంట్రోల్ చేసుకున్న వాళ్లకు భగవద్ అనుగ్రహం ఉంటుంది.
ఆ అనుగ్రహంతో భగవద్ అనుగ్రహం వస్తే ఏమవుతుంది? మనం ఏ కోరికలు సాధించకుండా, ఏమీ అనుభవించకుండా భగవద్ అనుగ్రహం ఎందుకు అనే డౌటొస్తే భగవద్ అనుగ్రహంతో ఏం జరుగుతుంది? అన్ని దుఃఖాలు గూడా ఉపశమనం. ఇది లేదు, అది లేదనే అసంతృప్తులన్నీ పోతాయి. ఎప్పుడూ ప్రశాంతంగా ఇక అంతకంటే మించిన సుఖం ఏదుంటుంది? అదే ఆ నిత్య సత్య సచ్చిదానంద తత్వం. ఎప్పుడూ ప్రసన్నంగానే ఉంటూ వాళ్ళ బుద్ధి అతి శీఘ్రంగా హ్మ్. హ్మ్. అషు అన్ హి అషు నిశ్చయంగా శీఘ్రంగా బుద్ధి పర్యవతిష్టతే సుస్థిరమైపోతుంది వాళ్ళ బుద్ధి ప్రశాంతతలో అంటున్నారు. నాస్తి బుద్ధిరయుక్తస్య చాయుక్తస్య భావన చాభావయతః శాంతి శాంతిర్ అశాంతస్య కుతః సుఖం. సో వాళ్ళకు మరి ఇక విశుద్ధ బుద్ధి ఉండదు. అయుక్తస్య ఎవడికి ఈ ఇలాంటి మెంటాలిటీలో లేని వాడికి, ఈ యోగం తెలియని వాడికి విశుద్ధ బుద్ధి, శుద్ధమైన బుద్ధి అనేది ఉండదు. ఈ భావన అనేది ఈ ఆనందం వాళ్లకు తెలియదు. నచ అభివయత అంటే స్థిరమైన బుద్ధి లేని వాడికి శాంతి నచ శాంతి కూడా ఉండదు. కుత ఎక్కడిది సుఖం, వాడికి సుఖం మాత్రం ఎక్కడిది, శాంతి లేనప్పుడు అంటున్నారు. సో ఇలాంటి సమత్వం లేని వాళ్ళు మరి భగవంతుడితో పట్ల అంటే ఈ భౌతికత్వంలోనే ఉన్న వాళ్ళకి విశుద్ధ బుద్ధి గాని స్థిరమైన మనస్సు గాని ఉండదు. ఇక అవి లేనిదే శాంతిని పొందే ఆస్కారం కూడా లేదు. ఇక శాంతే లేనప్పుడు సుఖం ఎక్కడి నుంచి వస్తుంది? కుత శాంతి నచ కుత సుఖం, శాంతి ఉండదు. శాంతి లేనప్పుడు ఇంక సుఖమేముంది అంటున్నారనమాట. సో ఎవరికి ఇదంతా శాంతి సుఖాలు లేని వాళ్ళకి మరి ఈ సమత్వంతో లేకుండా భగవంతుడి ప్రసాదం ఏదైనా అనే భావం లేకుండా కోరికలతో భౌతికత్వంతో విశుద్ధ బుద్ధి లేని వాడికి, స్థిరమైన మనస్సు లేనివాడు, వాడికి స్థిరమైన మనస్సు ఉండదు, శుద్ధమైన బుద్ధి ఉండదు. అది లేనప్పుడు శాంతి ఉండదు. శాంతి లేనప్పుడు సుఖం ఎలా ఉంటుంది? సో స్థిరమైన బుద్ధి లేకపోతే ఏం జరుగుతుంది? అసలు అలాంటి క్లీన్ మైండ్ అంటే రాగద్వేషాలు లేని ప్రశాంతమైన మనస్సు లేనప్పుడు స్థిరంగా ఎలా ఉంటుంది? మనస్సు ఉండదు. స్థిరమైన మనస్సు లేనప్పుడు అస్థిరంగా ఉంటే మనస్సు వచ్చేదేమిటి? శాంతి ఎక్కడుంటుంది? అశాంతి. శాంతి లేనప్పుడు మనకి ఇంకా మిగిలేదేమిటి? సుఖం. సుఖం అనేది ఉండదు. ఎన్ని భౌతిక సుఖాలు వచ్చినా మనస్సులో ఏవేవో కోరికలు, ఆందోళనలు, కలవరం ఉంటూనే ఉంటుంది. ఎందుకు? అది లేదు, ఇది లేదు, ఇది లేదు, అది లేదు, అదవ్వలేదు, ఇది అవ్వలేదు. దాంతో ఆందోళన, దాంతో మనశ్శాంతి లేకపోవడం, దాంతో సుఖం లేకపోవడం. సో అందుకని ఈ విశుద్ధ బుద్ధిని క్లియర్ చేసుకొని వాడు కోరికలతో ఎప్పుడు నిండిపోయిన వాడికి ఇక మనస్సు స్థిరంగా ఉండదు, శాంతి ఉండదు, సుఖం ఉండదు. సో విశుద్ధ బుద్ధి ఉన్నవాడికి ఆన్ ది అదర్ హ్యాండ్ దానికి ఆపోజిట్. ఎవరైతే ఈ కోరికలను తగ్గించుకుంటారో వాళ్ళ బుద్ధి క్లియర్ అవుతుంది, దాంతో మనస్సు స్థిరమవుతుంది, దాంతో శాంతిగా ఉంటారు, దాంతో సుఖంగా కూడా ఉంటారు. శాంతి ఉంటే వచ్చేదేమిటి? సుఖమే కదా. ఇంద్రియాణం హి చరతాం యన్మనో విధీయతే తదస్య హరతి ప్రజ్ఞాం వాయుర్నావం మివాంభసి. సో ఇంద్రియాణం హి చరతాం, ఇంద్రియాలన్నీ కూడా హి అంటే నిశ్చయంగా చరిస్తున్నాయి, అంటే చలించిపోతున్నాయి, చూసి ఎఫెక్ట్ అయిపోతున్నాయి, టెంప్ట్ అయిపోతున్నాయి. యన్ మనస్సు, దేనితో అయితే ఇంద్రియాల వల్ల చెలిస్తూ మనస్సు ఈ రకంగా అనువిధీయతే స్థిరంగా నిమగ్నమై ఉంటుందో, ఈ ఇంద్రియాలు చెలిస్తూ ఉంటాయి, టెంప్ట్ చేస్తూ ఉంటే మనస్సు తద్వారా చెలించిపోతూ ఉంటుందో ఆ ఇంద్రియాలు చెప్పిన ప్రకారం, తదస్య హరతి ప్రజ్ఞ, అప్పుడు అతన్ని హరించి వేస్తుంది, బుద్ధిని కూడా అది హరించి వేస్తుంది. వాయుర్నావం అంటే గాలి గనక నావను ఇవాంభసి, నీటిలో అది ఎలా తల్లడిల్ల చేస్తుంది. పెద్ద వాయువు వచ్చిందనుకోండి, మరి నావ తల్లడిల్లుతూ ఉంటుంది నీటిలో. ఆ రకంగా ఈ ఇంద్రియాలనే పెద్ద వాయువు వచ్చేసి ఈ మనస్సును చెలింపజేసేస్తాయి. నావను గనక గాలి ఎలా తల్లడిల్ల చేస్తుందో ఈ ఇంద్రియాల యొక్క ప్రభావం మనస్సును అలా తల్లడిల్లేటట్లు చేసేస్తుంది. దాంతో ఏం జరుగుతుందట? నావ గనక డేంజర్లో పడ్డట్టు బుద్ధి హరించిపోతుంది. మనస్సు ఎప్పుడైతే తల్లడిల్లిపోయి కోరికలకు గురైపోతుందో బుద్ధి నశిస్తుంది.
బుద్ధి కూడా ఈ సోఫా మరి మన దగ్గర ఉన్నది 1000, అదేమో 5000, అదేమో 10,000 ఉంది, మనం కొనగలమా? అంటే విపరీతమైన మనసు చలించిపోయి ఎలాగోలా కొనమన్నప్పుడు బుద్ధి ఏం చేస్తుంది? బుద్ధి కూడా నశించి అప్పు చేసుకుంటాం ఈ క్రెడిట్ కార్డ్ మీద. సో, అది ఆ రకంగా మనస్సు నావ గనక తల్లడిల్లిపోయినట్లు ఈ ఇంద్రియాలు మనస్సును ఈ రకంగా చలించేటట్లు చేసి బుద్ధిని కూడా నశించేటట్లు చేస్తాయి, చేయగలదు అని చెప్తున్నారు. అంటే ఎంతటి ప్రభావం ఉంటుంది ఇంద్రియాలకు, మన విచక్షణను కూడా అవి పాడు చేయగలవు అని చెప్పి చెప్తున్నారనమాట. తస్మాద్యస్య మహాబాహో, అంత క్లియర్‌గా భగవంతుడు స్టెప్ బై స్టెప్ అసలు ఈ ఈ అశాంతి కారణం ఏమిటి? ఈ కోరికనేది ఎలా చేస్తోంది మన మనస్సునే కాదు, మన బుద్ధిని కూడా ఏ రకంగా అది చెడు దావలో పెడుతోంది అనేది చెప్తున్నారు. తస్మాద్యస్య మహాబాహో నిగృహీతాని సర్వశః ఇంద్రియాణీంద్రియార్థేభ్యः తస్య ప్రజ్ఞా ప్రతిష్ఠిత. తస్మాత్ కాబట్టి, యస్య ఎవరైతే మహాబాహు, తస్మాత్ కాబట్టి మహాబాహువులున్న అర్జున, యస్య ఎవరైతే నిగృహీతాని సర్వశః సమస్తాన్ని నిగ్రహించుకోగలుగుతారో, అన్నిటి నుండి నిగ్రహించుకోగలుగుతారో, దేన్ని? ఇంద్రియాణీంద్రియార్థేభ్య, ఇంద్రియ విషయాలన్నిటి నుంచి ఇంద్రియాలను ఎవరైతే నిగ్రహించుకోగలుగుతారో, తస్య ప్రజ్ఞ, అతను ప్రజ్ఞ, బుద్ధి ప్రతిష్ఠిత, అతని బుద్ధి స్థిరమైనది. సో ఎవరైతే ఈ ఇంద్రియార్థాలంటే ఈ వస్తువులన్నీ చూపించే ప్రలోభాల నుంచి తట్టుకుని ఇంద్రియాలను కంట్రోల్ చేసుకోగలుగుతాడో, అతని యొక్క ప్రజ్ఞ అంటే బుద్ధి, తస్య ప్రజ్ఞ, అతని ప్రజ్ఞ ప్రతిష్ఠిత, స్థిరమైనది అంటున్నారనమాట. సో ఇంద్రియాలన్నిటి నుంచి మనం చిన్న కోరికను తట్టుకోగలిగినా మన బుద్ధి స్ట్రాంగ్ అయినట్లే. ఇవన్నీ మనం ఈ స్టేజ్కి ఎక్కడ వెళ్ళగలుగుతాం అనే నిరాశ పడకూడదని భగవంతుడే చెప్తారు. సాధన చిన్న దాంతో 4 సార్లు కాఫీ తాగితే 2 సార్లకి తగ్గించుకోవచ్చు, 2 సార్లు తాగే కాఫీని ఒక్కసారికి తగ్గించుకోవచ్చు, ఒక్కసారి తాగే కాఫీ కూడా మానేయాలనుకుంటే మెల్లగా మానేయచ్చు. సో అదే ప్రతి స్టేజీ మనకి సాధనలో అభివృద్ధి, ప్రోగ్రెస్సే, ముందుకు వెళ్తున్నట్లే. 4 సార్లు తాగాలనే కోరికను 2 సార్లకు తగ్గించాం, 2 సార్లు తాగాలనే కోరికను ఒక్కసారికి తగ్గించాం, ఒక్కసారి తాగాలనే కోరికను తాగకపోతే అది పూర్తిగా తగ్గించాం, ఆ కోరికను పోగొట్టాం అనుకోవచ్చు. సో అలా ప్రతి చిన్నది మనం కంట్రోల్ చేసుకోగలిగితే అది మన నిత్య జీవితంలో అదంతా కూడా మనకి సాధన. సో ఇంద్రియ విషయాల నుంచి ఎవరైతే ఈ ఇంద్రియాలను మళ్లించగలుగుతారు, మరి రుచిని కట్టడి చేయగలిగాం కదా, కాఫీ రుచి కోసం తపిస్తున్నాం, అది మనం కట్టడి చేశాము అంటే కొంతవరకు మనం ఆ సాధనలో ముందుకు వెళ్ళినట్లు లెక్క. ఎవరైతే ఇంద్రియాలన్నింటి నుంచి ఈ ఇంద్రియాలను మళ్లించగలుగుతారో అతని బుద్ధి స్థిరమైనది. మరి స్థిరమైన బుద్ధి ఉంటేనే కదా మానగలిగాం. ఏముందిలే ఇవాళ మానే, మళ్ళీ రేపు 2 సార్లు తాగుదాంలే అనుకున్నామంటే బుద్ధిలో స్థిరత్వం తగ్గిందని అర్థం. మళ్ళీ మనసు చలించిపోయి బుద్ధిని కూడా విచక్షణ లేకుండా చేస్తోంది. సో అది ఎవరైతే నిగ్రహించగలుగుతారో వాళ్ళు నిశ్చయంగా వాళ్ళ బుద్ధి స్థిరమైనది. అంటే బుద్ధి స్థిరమైన వాడే స్థిత ప్రజ్ఞుడు, బుద్ధిని కంట్రోల్లో ఉంచుకోగలవాడు, బుద్ధిని స్థిమితంగా ఉంచుకోగలిగిన వాడు అని అర్థం స్థిత ప్రజ్ఞుడు. యా నిశా సర్వభూతానాం తస్యాం జాగర్తి సంయమి, యస్యాం జాగ్రతి భూతాని సా నిశా పశ్యతో మునే. సో ఎవరైతే రాత్రి అన్ని భూతాలు అంటే సర్వభూతానం అంటే జీవరాశులు అని అర్థం. భూతాలంటే జీవరాశులు, భూతాలు కాదు. సర్వభూతానం అన్ని జీవులకు నిశ రాత్రి అయినప్పుడు ఎవరికైతే జాగర్తి సంయమి, ఎవరైతే మెలుకొని ఉంటాడో, అందరికీ రాత్రి అయిన టైంలో ఎవరైతే మెలుకొని ఉంటాడో అంటే ఆ సంయమి అంటే ఈ కంట్రోల్ ఉన్నవాడు, ఆత్మ నిగ్రహం ఉన్నవాడు అని అర్థం. అందరికీ రాత్రి అయినప్పుడు ఈ ఆత్మ నిగ్రహం ఉన్నవాడికి అది పగలవుతుందట. యస్యాం జాగ్రత్త భూతాని, అన్ని జీవరాశులు భూతాలకు జాగ్రత్త మేలుకునే సమయంలో, పగలు సమయంలో వాళ్లకు సానిష పశ్యతే, వాళ్లకు అది రాత్రి అవుతుంది. అలాంటి వాడు పశ్యతో ముని, అంతర్ముఖుడైన ఈ మునికి అందరికీ మేలుకునే టైం రాత్రి అవుతుందట. సో ముందేమంటున్నారు,
అందరికీ రాత్రి అయిన టైంలో ఈ ఆత్మనిగ్రహం ఉన్నవాడికి అది పగలు, అందరికీ పగలైన టైము ఇటువంటి మునికి నిశ రాత్రి అవుతుంది. సో అన్ని జీవులకు రాత్రి ఆత్మనిగ్రహం ఉన్నవాడికి మెలుకునే సమయం, అందరూ మెలుకునే సమయం అంతర్ముఖుడైన మునికి రాత్రి సమయం. దీని అర్థం ఏంటి? ఎవరైనా చెప్పగలరా? అందరికీ రాత్రి అయినప్పుడు ఇతనికి పగలంటున్నారు, అందరికీ పగలైనప్పుడు ఇతనికి రాత్రి అంటున్నారు. ఇటువంటి కంట్రోల్ ఉన్న వాడికి అదేంటి? మాతాజీ అంటే చెప్పండి. అందరూ నైట్ 12, 10 దాకా ఫోన్ చూస్తా పడుకుంటే వాళ్ళు మాత్రం పడుకొని పొద్దున్నే లేచి జపం చేయడం, హారతికి అటెండ్ అవ్వడం చేస్తారు. అందరూ తెల్లవారుజామున పడుకుంటే పడుకుంటారు మాతాజీ. అందరూ మెలుకున్నప్పుడు వాళ్ళు నిద్రపోతారా? మరి ఇటువంటి వాళ్ళ నిద్ర, అందరం మనం పగలు మెలకుగా ఉంటున్నాం, వాళ్ళు నిద్రపోతారా? కాదు మాతాజీ, అంటే మనం అర్ధరాత్రి వరకు మనం మేలుకుంటాం, కానీ వాళ్ళు ఆ టైంలో పడుకొని పొద్దున్నే లేచి అప్పుడు అందరు పడుకుంటారు మాతాజీ. ఓకే. సో మీరు అన్నది కొంత అది అంటే వాళ్ళు సమయానికి అనవసరంగా రాత్రి మెలుకుని ఉండరు. వాళ్ళు సమయానికి పడుకుని తెల్లవారుజామున లేచి వాళ్ళు భగవంతుడి ధ్యానము, జపము చేసుకుంటారంటున్నారు. ఓకే. అది దట్స్ గుడ్. అది కరెక్ట్. కాకపోతే ఇక్కడ ఏమంటున్నారు? ఏది రాత్రో అందరికీ వాళ్ళకది పగలు. అందరికీ పగలు సమయం వాళ్ళకి రాత్రి అంటున్నారు. అంతర్ముఖుడైన వాడికి అందరూ మేల్కొనే సమయం రాత్రి. అంటే ఇక్కడ అర్థం ఏమిటి అంటే, అందరూ పగలనుకునేది అంటే అందరూ ఇప్పుడు మనమందరం భౌతికత్వమే ప్రపంచం అనుకుంటున్నాం. ఆధ్యాత్మికత భగవంతుడి వైపు తిప్పడం అనేది చాలా మందికి తెలియదు. అది మనకి అజ్ఞానమే. రాత్రి సమయం కింద లెక్క. సో మనందరం భౌతికత్వం వైపు తిరిగి ఉన్నప్పుడు వాళ్ళు భగవంతుడి వైపు తిరిగి ఉంటారు అని అర్థం అన్నమాట. ఇక్కడ అది సో వాళ్ళకి రాత్రి ఏది? ఆధ్యాత్మికత. వాళ్ళకి రాత్రి విషయంలో ఏ జ్ఞానము లేదు, అజ్ఞానులు కంప్లీట్గా. ఈ భక్తిభావం వాళ్ళకి ఎంత మాత్రం లేదు కాబట్టి వాళ్ళు ఈ ఆధ్యాత్మిక మార్గంలో వాళ్ళు చీకట్లో ఉన్నారు, డార్క్నెస్లో ఉన్నారు కదా. ఆధ్యాత్మికత అంటే ఏమిటో తెలియదు. కానీ ఆధ్యాత్మికత వీళ్ళకి కంప్లీట్గా తెలిసిన వాళ్ళు. వీళ్ళ భౌతికత్వం తెలియని వాళ్ళు. మనందరం భౌతికత్వం మాత్రమే తెలిసిన వాళ్ళం, ఆధ్యాత్మిక తెలియని వాళ్ళం. కాబట్టి భౌతికత్వంలో వాళ్ళు చీకట్లో ఉన్నారంటే వాళ్ళు భౌతిక మార్గంలో లేరు. మనమందరం ఆధ్యాత్మిక మార్గంలో చీకట్లో ఉన్నాము, వాళ్ళు ఇందులో వెలుగులో ఉన్నారు. సో అది అర్థం. అందరూ మెలుకునే సమయం అంటే అందరూ భౌతికత్వంలో మునిగి ఉండగా వాళ్ళకి రాత్రి అంటే ఈ భౌతికత్వం తెలియని స్థితిలో వాళ్ళు ఉన్నారు. అందరూ భౌతికత్వంలో వీళ్ళు ఉన్నారు, వాళ్ళు భౌతికత్వం అంటే ఏమిటో తెలియని స్థితిలో ఉన్నారు. మిగిలిన వాళ్ళందరూ రాత్రి సమయం వాళ్ళకి ఏది? ఆధ్యాత్మికత అంటే తెలియని స్థితిలో వాళ్ళు ఉంటే వీళ్ళకి తెలిసిందే ఆధ్యాత్మికత అని అర్థం అన్నమాట. ఓకేనా? ఇది ఈ పాయింట్ అందరికి అర్థమైంది కదా. అది ఇక్కడ దాని అర్థం. అపూర్వమాణం అచలా ప్రతిష్టం సముద్రమాపా ప్రవిశంతి అద్వత్. ధన్యవాదాలు మాతాజీ, వెరీ గుడ్. చక్కగా ఆలోచించి మీరు ఆ పాయింట్ చెప్పారు, అందుకని ధన్యవాదాలు. ఏది అందరూ టైం వేస్ట్ చేస్తున్నప్పుడు వాళ్ళు భగవంతుడి మీద కాన్సన్ట్రేట్ చేయడానికి ప్రయత్నిస్తున్నారు అన్నది వెరీ గుడ్ పాయింట్. వెరీ గుడ్, ధన్యవాదాలు. సో కైండ్ ఆఫ్ మీరు చెప్పింది కరెక్టే. అంటే అందరూ ఆధ్యాత్మికతలో భౌతికత్వంలో ఉన్నప్పుడు వాళ్ళ ఆధ్యాత్మికతలో ఉంటారు. మిగిలిన వాళ్ళందరూనేమో ఆధ్యాత్మికత అంటే ఏమిటో తెలియని వాళ్ళు, వాళ్ళకి తెలిసిందే ఆధ్యాత్మికత, వాళ్ళు ఆ విషయంలో మెలుకొని ఉంటారు. సో అపూర్వమాణం అచలా ప్రతిష్టం సముద్రమాపా ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే సశాంతిమాప్నోతి న కామకామి. అపూర్వమాణం ఎప్పుడూ నిండుతూ ఉంటుంది. అచలం ప్రతిష్టం, అది స్థిరంగా ఉండేది, ఎప్పుడు నిండుతున్న స్థిరంగా ఉండే సముద్రం, జలాలు ప్రవిశంతి యద్వత్, ఎప్పుడు ఎలా అంటే ఈ సముద్రంలోకి అన్ని వైపుల నుంచి నదులు వస్తూ ఎప్పటికప్పుడు కలుస్తూ ఉంటాయి కదా.
అయినా సరే సముద్రం ప్రవహిస్తూనే స్థిరంగా ప్రవహిస్తూనే ఉంటుంది. అన్ని వైపుల నుంచి నదులొచ్చి అన్ని వైపుల నుంచి అల్లకల్లోలంగా కలిసిపోతూ ఉంటాయి అన్ని సముద్రంలో. కానీ సముద్రం ప్రవహిస్తూనే ఉంటుంది. ఆ రకంగా తద్వత్ కామ అదే విధంగా కోరికల్ని ప్రవిశంతి సర్వే సర్వ కోరికల్ని ఎవరైతే అవి మనలోకొస్తున్నా గూడా ప్రవేశిస్తున్నా గూడా ప్రవిశంతి సశాంతి మాప్నోతి నకామ కామి. అతను మరి కోరికలను ఎవరైతే అదుపులో పెట్టుకోగలుగుతారో, అణుచుకోగలుగుతాడో అతను శాంతిని పొందుతాడు. నకామకామి కోరికలను తీర్చుకోవాలనుకునేవాడు మాత్రం అతను ఆ శాంతిని పొందలేడు. సో ఎల్లప్పుడూ పూరించబడుతున్న, నిండిపోతున్న సముద్రం ఎలా అయితే నిశ్చలంగా ఉంటుందో, అన్ని వైపుల నుంచి నదులొచ్చి కలుస్తున్నా గూడా అలాగే ఎన్ని కోరికలు మన వైపు అన్ని రకరకాల కోరికలు మైండ్‌లోకి ప్రవేశించినా గూడా కలత చెందకుండా ఉండగలవాడే శాంతిని పొందగలడు. కోరికలు తీర్చుకోవాలి అని ప్రయత్నించాము అంటే అశాంతినే పొందుతాము అని చెప్తున్నారు. సో అది ఇక్కడ. అది ఎవరైతే ఈ కోరికలన్నిటినీ గూడా కంట్రోల్ చేసుకోగలుగుతాడు. ఇక్కడ మనం కొన్ని ముఖ్యమైన శ్లోకాలు ఎలాగో గాని మిస్ అయ్యాము. ఈ 2, 3 శ్లోకాసు ఇది వెరీ ఇంపార్టెంట్ శ్లోకాస్ కూడా ఇవి. ఒక్క నిమిషం. ఆ 2 శ్లోకాస్ చూద్దాం. ఆ 2 మిస్ అయ్యాను ఎలాగో. ధ్యాయతో విషయాన్ పుంస సంగస్తేషూపజాయతే సంగాత్ సంజాయతే కామాత్ క్రోధోభిజాయతే. సో ఎవరైతే ఈ విషయాలను అంటే ఈ వస్తువులను గురించి మనల్ని ప్రలోభపెట్టే వస్తువుల గురించి ఆలోచిస్తూ ఉంటామో మనం వెంటనే ఏం జరుగుతుంది? సంగస్తేషూపజాయతే వెంటనే మనకి అటాచ్మెంట్ పెరుగుతుంది ఆ వస్తువు మీద. వెళ్తాము సోఫా చూస్తాము, మనం అసలు వెళ్ళింది ఒక పనికి, కానీ కంటి ముందు ఈ సోఫా కనిపించింది, చూడగానే ఏదో బాగుందనుకుంటాం, అనుకుని ముందుకు వెళ్తాము, ఊరుకున్నామా, మళ్ళీ వెనక్కి తిరిగి చూస్తాం రెండోసారి, ఓ ఇదేదో చాలా బాగుంది అని అనుకుని ఊరుకుంటామా, దగ్గరికి వెళ్ళి పట్టుకుంటాం, చాలా సాఫ్ట్గా ఉంది అనుకుంటాం, మళ్ళీ కూర్చుంటాం, అబ్బా ఎంత మెత్తగా ఉంది అనుకుంటాం. అంటే ఏమిటి? ఆసక్తి పెరుగుతూ వస్తుంది. ఒక్కొక్క స్టెప్‌తో ఒక్కొక్క ప్రయత్నంతో మనం ఆసక్తిని పెంచుకుంటున్నాం ఆ సోఫా మీద. సంగస్తేషూపజాయతే దాని మీద ఆసక్తి పెరిగిపోతుంది. ఆలోచిస్తున్నాం కాబట్టి, సోఫా గురించే ఆలోచిస్తున్నాం కాబట్టి, బాగుందిలే అనుకుని వెళ్ళిపోతే అసలు ఏ గొడవ లేదు. కానీ ఆలోచించాం, వెనక్కొచ్చాం, పట్టుకున్నాం, ముట్టుకున్నాం, కూర్చున్నాం, ఇవన్నీ ఏంటి? దాని గురించి ఇంకా ఆలోచిస్తున్నాం, ఆసక్తి పెరిగింది. ఆసక్తి పెరిగితే ఏం జరుగుతుంది? సంగాత్ సంజాయతే కామ. ఎప్పుడైతే ఆసక్తి పెరిగిందో కోరిక పుడుతుంది, వెంటనే కొనుక్కోవాలి అనే కోరిక వచ్చేసింది. కామాత్ క్రోధోభిజాయతే. కామం పుట్టినప్పుడు, ఆ కోరిక పుట్టినప్పుడు ఏం జరిగింది? క్రోధం పుడుతుంది, యాంగర్. ఎందుకు క్రోధం, కోపం ఎందుకు? మరి కొనుక్కున్నాం చూస్తే దాని ధర 10,000 20,000 ఉంది, మన దగ్గర 5,000 ఉన్నాయి. వెంటనే ఏమొస్తుంది? 10,000 అన్నా మనకి ఇచ్చేవాళ్ళు లేరే, మనం ఏది అడిగినా ఏ కోరిక తీరడం లేదు, అందరూ అన్ని కొనుక్కుంటున్నారు అని డబ్బులు ఇచ్చే వాళ్ళ మీద కోపం, లేదా మనమే కొనుక్కోవాల్సి వస్తే ఈ మాత్రం కొనుక్కునే శక్తి కూడా లేదు, ఎంత కష్టపడుతున్నానో, ఇదేం జీవితం అనుకుంటాం. సో అలా కోపం కూడా పెరిగిపోతుంది. సో ఈ స్థితి ఎందుకు వచ్చింది అంటే మరి మనం దాని గురించి ఆలోచించబట్టి వచ్చింది. అసలు దాన్ని పట్టించుకోకుండా వెళ్ళిపోతే ఆ స్థితికి వెళ్ళే వాళ్ళం కాదు. పట్టించుకుంటున్నాం, ఆలోచించాం, ఆసక్తి పెంచుకున్నాం, తద్వారా కోరిక పెంచుకున్నాం, చివరికి కోరికతో కోపాన్ని కూడా, ఆ స్థితికి నిరాశ, దుఃఖం, కోపం వచ్చే స్థితికి వెళ్ళిపోయాం. కోపం వచ్చింది, సరే, ఆ కోపం మన ఏం చేస్తుంది? కోపం వచ్చిందంటే అంతటితో ఆగుతామా? క్రోధాద్భవతి సమ్మోహాత్ స్మృతి విభ్రమః స్మృతిభ్రంశాత్ బుద్ధినాశాత్ ప్రణశ్యతి. క్రోధం నుంచి మోహం వస్తుంది. మోహం అంటే ఏమిటంటే ఒళ్ళు తెలియని కోపం అంటూ ఉంటారు కదా మన వాళ్ళు. వీడి కోపంలో ఒళ్ళు తెలియక ఏదేదో ఏం చేస్తున్నాడో కూడా వాడికి తెలియడం లేదంట. అంటే మైండ్ ఒకలాంటి కన్ఫ్యూజన్లోకి వెళ్ళిపోతుంది. కోపం వచ్చినప్పుడు ఆలోచన శక్తి కూడా నశిస్తుంది. అది ఇక్కడ మోహం అంటే అర్థం. ఆ ఆలోచన శక్తి నశించినప్పుడు ఏమవుతుంది? సమ్మోహాత్ స్మృతి విభ్రమః. ఆలోచన శక్తి లేనప్పుడు నీకింకా అంతా ఏం చేస్తున్నావో తెలియని స్థితికి, స్మృతి విభ్రమః, నువ్వేం చేస్తున్నావో నీవో తెలియని స్థితికి వెళ్ళిపోతావు.
అలాంటి స్థితి వచ్చినప్పుడు ఏం జరుగుతుంది? స్మృతి భ్రంశాత్ బుద్ధినాశో. ఏం చేస్తున్నామో తెలియని స్థితికి వెళ్ళినప్పుడు ఏంటి? విచక్షణ అనేది పోతుంది. ఉదాహరణకి చేతిలో ఏది ఉంటే అది విసురు కొడతాం. అది తప్పు అని మామూలు పరిస్థితుల్లో మనకు తెలుసు. కానీ ఆ పరిస్థితి ఎలాంటిది? ఏం చేస్తున్నామో తెలియని విభ్రమలోకి వెళ్ళిపోయామన్నమాట. విపరీతమైన కోపంతో మైండ్ మొహం ఏదో ఒక ఆవిరి కమ్మినట్లు ఆలోచన శక్తి అంతా ఆగిపోయింది. ఆగిపోయేసరికి మైండ్‌కి ఏది మంచి, ఏది చెడు అని కూడా తెలియని ఒక విభ్రమైన స్థితిలోకి వెళ్ళాం. అలాంటి స్థితిలో ఉన్నప్పుడు బుద్ధి నాశనం అవుతుంది. బుద్ధి నాశాత్ ప్రణశ్యతి. బుద్ధే నాశనం అయితే ఇంక మనిషే నాశనం అవుతాడు. అప్పుడే గదా! బుద్ధి నాశనం అయిందంటే చేతిలో ఏదుంటే అది అవతల వాళ్ళ మీద విసిరి కొట్టామనుకోండి, వాళ్ళకది ఎంతో పెద్ద గాయం అవ్వచ్చు. అలా మనుషులం గూడా అంత పతనం అయ్యే స్టేజ్‌కి వస్తాము కోపం మూలాన అని భగవంతుడు ఎంతో చక్కగా కోపం యొక్క ఎఫెక్ట్ మనిషిని ఎలా నాశనం చేస్తుందనేది గూడా స్టెప్ బై స్టెప్ ఈ శ్లోకంలో చెప్పారు. అసలు నువ్వు ఆలోచించడం వల్ల ఈ స్థితికి చివరికి బుద్ధినాశాత్ ప్రణశ్యతి స్థితికి ఎందుకు వెళ్ళావు అంటే బిగినింగ్ ధ్యాయతో విషయాన్ పుంస. నువ్వు ఈ వస్తువులన్నిటిని గురించి ఆలోచించడం. మనం సోఫా అనుకున్నాం. ఇక్కడ స్త్రీలు, పురుషులు స్త్రీల గురించి ఆలోచించినప్పుడు వాళ్ళు ఏ స్థితికి వెళ్తారు? మరి వాళ్ళని అనేది ఒక ఎగ్జాంపుల్‌గా ఇచ్చారు. సో, అది ఏ చిన్న కోరికైనా మనకు అవసరం లేని అతి కోరికలను మనం ఆలోచించినప్పుడు మనల్ని అది ఏ రకంగా తీసుకువెళ్తుంది అనేది మనకు అర్థమవుతుందనమాట. సో, ఆలోచించిన కొందికి ఆసక్తి పెరుగుతుంది. ఆసక్తి పెరిగిన కొందికి కోరిక పెరుగుతుంది. కోరిక పెరిగినప్పుడు క్రోధానికి తావు ఉంది. క్రోధం పెరిగింది అంటే అవివేకం కలిగిపోతుంది. ఇక అసలు ఆలోచించలేని స్థితి. అవివేకంతో మరి బుద్ధి ఆలోచించలేని భ్రమలోకి వెళ్ళిపోతుంది. అలాంటి స్థితిలోకి వెళ్ళినప్పుడు బుద్ధి నాశనం అవుతుంది. బుద్ధి నాశనం అయితే మనిషే నాశనం అవుతాడు. సో, అది అక్కడ వెరీ చక్కగా భగవంతుడు వర్ణించినటువంటి విషయాలు. సో, బుద్ధినాశాత్ ప్రణశ్యతి. ధ్యాయతే విషయాన్ పుంస. సో, ఆ తర్వాత అందుకని రాగద్వేషాల నుంచి విముక్తుడైన వాడు, ఇంద్రియాలన్నిటి నుంచి కూడా మనస్సును అదుపు చేసుకోగలిగిన వాడే భగవంతుడి యొక్క సంపూర్ణ కరుణను పొందుతాడు. మరి అంతే కదా! ఈ రకమైన ప్రవర్తన ఉన్నప్పుడు భగవంతుడు మాత్రం ఎలా మెచ్చుతారు? మనం బుద్ధినాశాత్ ప్రణశ్యతి అయ్యి తప్పు పనులన్నీ చేసినప్పుడు భగవద్ అనుగ్రహం ఎలా కలుగుతుంది? ఎవరైతే నిగ్రహించుకుని ఇటువంటి చెడు దశకు వెళ్లకుండా ఉండగలుగుతారో వాళ్ళకి భగవద్ అనుగ్రహం కలుగుతుంది. వాళ్ళు రాగద్వేషాల నుంచి విముక్తి పొందారు కాబట్టి ఇది కావాలి అనేది లేదు, వాళ్ళకి ద్వేషం లేదు కాబట్టి ఈ రకంగా వాళ్ళు ఇంద్రియాలను అదుపు చేసుకుని భగవత్ కరుణను పొందుతారు. భగవత్ కరుణ పొందితే ఏం జరుగుతుంది? ఇక నీకు ఎప్పుడు కూడా అది లేదు ఇది లేదనే అసంతృప్తే ఉండదు. ఇక ఎప్పుడు మనస్సు ప్రశాంతంగా ఉంటూ నీ బుద్ధి శీఘ్రమే సుస్థిరం అవుతుంది. ఆ తర్వాత అలాంటి విశుద్ధ బుద్ధి లేనప్పుడు, స్థిరమైన మనస్సు లేనప్పుడు ఇక వాళ్లకు శాంతి లేదు. సరి కదా! శాంతి లేకపోతే ఇంక వాళ్ళకి సుఖమేముంది? ఎన్ని సుఖాలు భౌతిక సుఖాలు వచ్చినా మనశ్శాంతి లేనప్పుడు సుఖమేముంది అంటున్నారు. ఆ తర్వాత ఇలా ఇంద్రియాలు ఎంత బలమైనవంటే నావను వాయువు గనక ఎలా తోస్తుందో ఇది మనస్సును చలింపజేసి బుద్ధిని హరించగలదు. కాబట్టి ముందు నువ్వు ఆ ఇంద్రియాలను నిగ్రహించుకో. అప్పుడు నువ్వు స్థితప్రజ్ఞుడవుతావు. ఫస్ట్ మనం స్థితప్రజ్ఞులం అవ్వాలంటే ఇంద్రియాలను కంట్రోల్ చేసుకో. అది ఏది చూపిస్తే అది వాటి ప్రలోభానికి గురి కాకుండా మనం ఉండగలగాలి. సో, ఎవరైతే ఈ రకమైనటువంటి నాలెడ్జ్ ఉంటుందో వాళ్లకు ఈ భౌతికత్వం మీద, అందరికీ ఉండే భౌతికత్వం మీద వాళ్ళకి దృష్టి లేదు. ఈ నాలెడ్జ్ ఉన్న వాళ్ళకేమో భౌతికత్వం తప్పితే వాళ్ళకి ఆధ్యాత్మికత అంటే ఏమిటో వాళ్ళకి తెలియదు అనేది, అందరికీ పగలైతే వీళ్ళకి రాత్రి, అందరికీ రాత్రి అయితే వాళ్ళకి పగలు అనేది, అందరికీ రాత్రి ఏది అజ్ఞానం అందరికీ మరి భగవంతుడి విషయంలో ఆధ్యాత్మికతలో అందరికీ అజ్ఞానం అయితే ఈ మునికి అది అందరి తెలిసినటువంటి జ్ఞానం. అలాంటి వాళ్లకు సముద్రంలోకి అన్ని నదులు వచ్చి కలుస్తున్నా కూడా సముద్రం ఏ రకంగా చలించకుండా ప్రవహిస్తూనే ఉంటుందో ఇలాంటి స్థితప్రజ్ఞుడికి ఎన్ని కోరికలు వచ్చినా వాటన్నిటినీ అణుచుకోగలిగినప్పుడు శాంతిని పొందుతాడు. కోరికలను అణుచుకోలేని వాడు మనశ్శాంతి అనేది వాళ్లకు ఉండదు. సశాంతి మాప్నోతి నకామకామి. సో, కామాలను కోరికలను బానిస అయిన వాడికి ఇక మనశ్శాంతి లేదు. భగవంతుడు క్లియర్‌గా చెప్తున్నారు.
కోరికే నీకు మనశ్శాంతి లేకుండా చేసేది. కోరికను కంట్రోల్ చేసుకున్న వాడికే మనశ్శాంతి. అయిపోయింది. ఇది లాస్ట్ శ్లోకాస్. విహాయ కామాన్యః సర్వాన్ పుమాశ్చరతి నిస్పృహ నిర్మమో నిరహంకార సశాంతిమధిగచ్చతి. సో ఎవరైతే కామాలు ఇలా కోరికలను వదిలిపెడతారో అన్ని కోరికలను ఎవరైతే పెట్టగలుగుతారో పుమాంశ్చరతి కోరికలు లేకుండా నిస్పృహ కోరికలు లేకుండా ఎవరైతే జీవించగలుగుతారు అంటే ఇది లాస్ట్ స్టేజ్. అబ్బో అసలు ఏ కోరిక లేకుండా ఎలా ఉంటాం అని వెంటనే మనకి డౌట్ వచ్చేస్తుంది. ఇది ఎటువంటి స్థితి? అపూర్ణ స్థితి. ఈ సాధనతో మనం ఎప్పటికో ఏ జన్మకో ఈ జన్మ కాకపోయినా వెళ్ళగలిగే స్థితి వస్తే జనన మరణ చక్రం నుంచి బయటపడగలుగుతాం. కాబట్టి ఎవరైతే ఇలా అన్ని కోరికలను నుండి బయటపడ్డ స్థితిలోకి వెళ్ళగలుగుతారో అలా ఉంటూ నిర్మమో నిరహంకార మమత్వం లేకుండా నాది అనే ఆ రాగం ద్వేషాలు స్వార్థము లేకుండా అహంకారం లేకుండా ఉన్నవాళ్ళు సశాంతిం అధిగచ్చతే. అతడు శాంతిం అధిగచ్చతి సంపూర్ణ శాంతిని పొందుతాడు. సో ఇంద్రియాల వల్ల కలిగే కోరికలన్నింటినీ కూడా త్యజించి నిష్కాముడిగా ఉంటూ కోరిక లేకుండా జీవిస్తూ మమకారాన్ని అంటే నాది మమకారం అంటే ఇక్కడ ఏదో ప్రేమ అనుకుంటాం, అన్నీ కూడా స్వార్థపూరిత ప్రేమలే. నా అని అనుకుంటేనే ఆ ప్రేమ వస్తుంది, నాది కాదు అనుకుంటే ఎవరి మీద ప్రేమ రాదు. కాబట్టి అటువంటి ప్రేమ మిథ్య అహంకారము ఎవరైతే వదిలిపెడతారో స్వార్థపూరితమైన ప్రేమాహంకారాలను వాళ్ళు నిజమైన శాంతిని పొందగలుగుతారు అని చెప్పి భగవంతుడు చెప్తున్నారు. సో ఆ ఇంద్రియ కోరికలను త్యజించి సో అది పర్ఫెక్షన్ స్టేజ్ అన్నమాట. ఏషా బ్రాహ్మీ స్థితి పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వాస్యాం అంతకాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. ఎవరైతే ఈ బ్రహ్మస్థితిని ఆధ్యాత్మిక స్థితిలో పార్థ ఉంటారో దీనిని ఇలాంటి స్థితి ప్రాప్తమైన వాడు విముహ్యతి ఎప్పుడు కూడా ఇంక మోహానికి గురికాడు, ఏ కలతకు కూడా గురికాడు, ఎప్పుడు తృప్తితోనే ఉంటాడు ప్రశాంతంగా. స్థిత్వాస్యాం అంతకాలేపి అంతకాలంలో చివరి నిమిషంలో కూడా ఇటువంటి పరిస్థితిలోనే స్థితుడై ఉన్నవాడు బ్రహ్మ నిర్వాణం రుచ్చతి ఆధ్యాత్మిక లోకాన్ని భగవత్ ప్రాప్తిని పొందుతాడు అని చెప్పి చెప్తున్నారు. ఇదే ఆధ్యాత్మికత. దివ్యమైన ఈ జీవన విధానాన్ని పొందిన తర్వాత ఇక మనిషికి మోహం అనేది ఉండదు. ఈ స్టేజ్కి వెళ్ళాడంటే ఇక అతను మళ్ళీ వెనక్కి రాడు. ఎందుకంటే సుఖం అలవాటైతే బయటికి రావడం కష్టం అంటాను చూసారా. నిజమైన సుఖం ఏది అంటే ఇది, ఆ ప్రశాంత తత్వమైన ఆనందం, నిత్యానందం, బ్రహ్మానందం, దివ్యానందం, మహదానందం వచ్చిన తర్వాత ఇంకా ఏ భౌతిక విషయం కూడా ఆనందాన్ని కలిగించలేదు. అలాంటి ఆనందంలోకి వెళ్ళిన వాళ్ళు ఇంకా వాళ్ళు అందులోనే ఉంటారు. స్థిత్వాం అంతకాలేపి చివరి వరకు కూడా వాళ్ళ ఆనందంలోనే ఉంటూ బ్రహ్మ నిర్వాణాన్ని తప్పకుండా పొందుతారు, భగవద్ రాజ్యాన్ని అని చెప్పి చెప్తున్నారు. సో ఇది సెకండ్ చాప్టర్ని ఈ రకంగా భగవంతుడు ఎక్స్ప్లెయిన్ చేశారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ